ภะคะวะ สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุบอน พบปะกันคือเก่าพี่น้อง ช่องน้องไอริน ยามเช้าๆ ครึ้มฟ้าครึ้มฝนพี่น้อง บรรยากาศขึ้นบ้านใหม่นะพี่น้องเนาะ ขึ้นบ้านใหม่เจ๊เก่าเราพี่น้องเอ้ย อะภิปูชะยามะ สวากขาโต ภะคะวะตา เพิ่น เอาพระขึ้นมาฉันข้าว แล้วก็พระฉันข้าวแล้วก็ผูกข้อต่อแขนขึ้นบ้านใหม่ อิมิ นา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ พระจักองค์ โอกาสะ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง เรียบงามได้เลยเด้องามค่ะ มาแล้ว มาแล้ว งามแฮงอีหลี งามแฮง งามสุดเลย ไอ้มัน แต่ก่อนใส่ชุดอันนั้นนะ ชุดเก่าๆ ใส่บ่ได้แล้วมันอ้วนขึ้น งามอีหลีเหรอ ใจกลาง สาธุแล้วมันแห้งมันออกอย่างเงี้ยก็ได้สิได้กินก่อนมื้อ เออ อันนี้เมื่อแต่บ่ได้กิน บ่แห้งดอก เพราะซ้ำมื้อวานนี่ เออ บ่ คัน เห็นบ่ คันซ้ำมื้อวานนี่ก็เฮิงกับใครเลย อ่อนแข็งว่ะ บ่ฟื้นว่ามันน่าจะออก มันก็บ่ทันได้แซ่บ มันสุ่มๆ นะ ไม่ ไม่ กินเลย ย่อแขกนี่ได้ยังบ่มีแขกไปนั่ง ใส่แขกห้องก็มานั่งว่าหั่น นั่งมาแต่กี้ยังบ่มีแขกมานั่ง 7 โมงครึ่งหาก็ เชิญบรรดาพี่น้องเฮาก็รอดแล้วไปหานั่นแหละเนาะ บรรยากาศฝนตก ฝนสิตกอีกแล้วพี่น้องเอ้ย บรรยากาศครึ้มฟ้าครึ้มฝน พี่น้องฝั่งไทยเพิ่นก็มาแต่บ้านพักพี่น้องเอ้ย เพิ่นไปนอนบ้านพักเนาะ ไปนอนโรงแรม พิเศษก็คือทางพี่น้องเฮาสิเดินทางมาทางฝั่งขวา ถ้าว่ามาฮอด รถจักรคันเฮาก็มา หนึ่ง สอง สาม สี่ ขึ้นมาทางเทิงพี้เนาะ ผมก็สี่คันพี่น้อง รวมนำกันเนาะ ทาง มา มาพี่น้อง มื้อนี้มีไอติมฟรี เนาะ ก็ถือว่า ขายไอติมมื้อนี้ เพิ่นก็ไปนอนอยู่ทางบ้านพักพุ้นแหละเนาะ ฝนสิตกแล้ว ครึ้มฟ้าครึ้มฝน ตกลงมาทอด ไปหาเอาอึ่งเด้ เห็นแต่ทางอื่นได้อึ่ง ให้มันตกอ่อยแน่นี่แหละฝนน่ะ อึ่งมันจังไข่ เพิ่นก็เตรียมโตเนาะ เพิ่นก็ใส่ผ้าถุงมา อันใด ราคาละ ราคาอึ่งนะ เจ้าภาพพ่อกิ่งคำ เดี๋ยวพวกนี้ ตลาดมันก็ลงเนาะ หลาย บ่นี่นะ มันตกมาทั่วทีปนี่ มันสิ ราคามันก็สิลง เด้อ ไอติมเด้อ ไอติม ไอติมจ้า อันนี้เฒ่าแก่เพิ่นเนาะ เฒ่าแก่เจ๊กับเรา อากาศเย็นๆ บ่กินไอติม เถอะ บรรยากาศเย็นๆ กินไอติม มันเป็นบรรยากาศร้อนๆ นะ อากาศครึ้มฟ้าครึ้มฝน ขอบคุณค่ะ ประเดิมได้นี่นะ ลูกค้า รายแรกประเดิม ลูกค้ารายแรกคือพ่อบ้าน พ่อบ้านกินนำหลัง พ่อบ้าน พ่อบ้านเนี่ย พ่อบ้านมาแต่ไกล เมืองสองคอนพุ้น เออ เมืองไซบัวทองนั่งนำหลัง เท่าไหร่ จักพันน่ะนี่ 3,000 เห็นตาเจยเอาไปในบ้านแต่สองถัง สองถังน่ะ 5,000 น่ะ มันจักโล จัก 2,500 เออ บ่ อันถังหนึ่งน่ะแหม สมมุติว่าเขาจะเอา 5,000 เพราะว่าเขาเจ้ามารับนำข่อยน่ะ ข่อยเอาอัน เขาเจ้ามารับไปขาย ข่อยเอานำโล 80 บาท เออ เห็นลาวเอาไป แล้วแต่ผู้สิเอาจักโลนะ แต่ละ เออ บ่ อันลาวเอาไปอันสองถังนั่น เออ 5,000 น่ะนะ กินไอติมมา กันได้มาไหมลูก มา มา จะไปแจกในครัวนี่บ่ได้สอน แม่น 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 เอาไปแจก ข้าวกินข้าวเบิดข้าวเมือ เออ ฝนสิตกห่ำ ตก เบิดยากอยู่ได้ ยังบ่ได้เบิดง่าย เออ จักโลนี่ บ่ เต็มถังนี่จักโลนี่ ใส่ดอก 18 โล 18 โล บ่ฮอด 20 แล้ว ปาดเด้อ จอกบ่ อันนี้ก็ได้ ใส่จอกได้อยู่ อันนี้ก็จอก จอก ใส่จอก จอกคือกันเนาะ เออ มันจังบ่ นี่เด้นี่ เอาบ่วงตักกินบ่ เดี๋ยวเอาบ่วงตักกิน เอาลงหนังมา คันใส่อันนี้นะ มันเปื่อยคือหอดน่ะ อันนี้บ่ อันนี้เปื่อยก็อยู่ แต่ว่ามันบ่ย่อย มันบ่เหี่ย มันเปื่อยจอก แล้วเอาแผ่นต้องผิดเนาะ แรงพาง่าย ยกเสาแปดเกิน กำลังบายสีขึ้นบ้านใหม่เนาะพี่น้อง ให้ได้ผู้งามมายายแจกเหล้าและของขวัญ ขอให้ได้มาม่วนงัวควายเต็มคอก สร้างมาเมืองนอง เงินคำกองพ่อแบก เสาคำก็อย่าได้แตก เขาให้เสาแหกก็อย่าได้เซส่วน เสาขวัญก็ให้เจ้ามันแกน ให้เจ้ามัน บายสีผูกแขนขึ้นบ้านใหม่ ให้เจ้าแขนปานแผ่นหินลาด ให้เจ้ามันปานเหลี่ยมหาดเสาเสมน จำเริญเป็นหาดกว้าง ห้องหนึ่งแอมสาด หาดไว้แต่งบัวนาบ่แก้วนางอาบแล้วอยู่สวัสดี เสาคำให้เป็นแกนผู้หอมสัวพันวา เสาขวาให้เป็นแกนจันทร์หอมสัวแสนมือ ขึ้นมาซื้อให้เจ้าได้จำหน่าย ยามเมื่อใจให้เจ้าได้ของดี ขึ้นบ้านใหม่ ให้เจ้าฮุ่งเฮืองสีปุ้นกันเป็นห้อง ห้องลง ภายในห้อง ให้ไว้ ภายใน ผูกสร้างศาลใหญ่ยาวนาน โรงเรือนนะพี่น้อง เพดานเพิ่นก็เฮ็ดงามเลยเด้อพี่น้อง ให้ลูกเขยลูกสาวเข้ามาสวงใส่ ห้องหนึ่งไว้ให้ลูกชายและลูกสะใภ้แสนสำมาแยง หอลูกชายลูกสาวแพงเครื่องคำพันหอย ห้องหนึ่ง หลอนว่าได้ลูกเขยลูกสะใภ้น้อยๆ มาสมใจปู่เด ห้องหนึ่งไว้ถ้าสังฆทานเจ้า มาเทศนาสอน ห้องหนึ่งไว้บูชานึกถึงคุณแก้ว ห้องหนึ่งไว้ปิตามารดาพ่อแม่ ห้องหนึ่งไว้ให้เฒ่าแก่มาชุมนุม ห้องหนึ่งไว้ถ้าคุณทางไกลมาเผา ห้องหนึ่งไว้ถ้าลูกเต้าเสร็จและหลานเล่น ห้องหนึ่งไว้เก็บคำห้อย ห้องหนึ่งไว้แอมส้วมน้อยให้ลูกสาวเข้ามานอน บัดนี้ขอจักเชิญขวัญเจ้าครัวเฮือนให้มาอยู่ เชิญเอาขวัญลูกเต้าให้มาเข้าสู่โฮง ว่ามาเยอะขวัญเอ้ย ขวัญจะไปพันไม้เสาทวน เสาอยู่ป่าแผ ขวัญจะไปพันไม้เสาแหก เสาอยู่ป่าน้ำหัน ขวัญเจ้ามาสามื้อนี้วันนี้ ขวัญจะไปพันไม้เสาขวัญ เสาแห้งอาบน้ำ ขวัญจะไปพันไม้เสาคำเมาแดดเสสวน ขอให้มาสามื้อ นี้วันนี้ ขวัญเจ้าไป พันไม้สะยัวเซาอยู่ห่มหลอด ขวัญเจ้าไปพันไม้กระทอด เซาอยู่ห่มกลางดง ขอให้มาซามื้อนี้วันนี้ ขวัญเจ้าไปตัดตรงตัดตอน เขาขวัญเซาอยู่โคกค่อยๆ ขอให้มาซามื้อนี้วันนี้ ขวัญเจ้าไป ขวัญเจ้าไปขึ้นโคกค่อยๆ ขอให้มาซามื้อนี้วันนี้ ขวัญเจ้าไปลงโคกค่อยๆ ให้วอยข้ามเต้ามา ว่ามาเจอขวัญเอ๋ย มาพลัญญาสาเส้นทั้งขวัญอ่อนหลากกุมมาลาเข้ามาสู่ เชิญเอาขวัญหมู่เจ้าให้มาเข้าสู่โฮง ให้เจ้ามากระทงสร้างเฮือนซานบ้านใหม่ คันเจ้ามาฮอดแล้วความเจ็บ ว่าคันเจ้ามาฮอดแล้ว ความทุกข์ก็อย่าให้ ก็อย่าใกล้ ความไข้ก็อย่าให้มี อยากลง ทุกทุกคนก็ข้าเถิด ยะถาวาริวะโห ปูโรสัมภะกะลัง นะกิยันติ อุอะมุมะมุนมา ปะสิทธิอานุภาเวนะ ปะสิทธิ ปะสิทธิมังคะลา สัทธาโสตถี ภะวันตุเต สาธุ สัพพะพุทธานุภาเวนะ สัพพะ สัพพุทโธ ญาติพี่น้องทุกภาคส่วนเนาะ ก็ถือว่าเชิญขึ้นมาทางเทิงพี้เนาะ เพื่อทำรามาสีผูกแขนเนาะ ทางเจ้าภาพศรัทธาของพวกเรา หรือว่าเจ้าของขึ้นบ้านใหม่เนาะ เพื่อให้อยู่ดีมีแฮง ภูมิจุ่มสุขเย็นเนาะ หายทุกข์หายโศก หายพยาธิโรคา เพิ่นว่านอนหลับฝันให้ได้เงินหมื่น มื้อแลงเพิ่นว่านอนนอนตื่นฝันให้ได้แก้วมณีโชติ โทษให้อย่ามาพาน มารให้อย่ามาเบียด ของขี้เดียดจังไรบ่ให้มาใกล้ เพิ่นว่าเนาะ เอา ขอให้ทางเจ้าภาพเฮามีแต่ความสุขความเจริญเนาะ ฝนมาเลยพี่น้อง ฝนตกมาเลย เก็บโต๊ะตั้งแซวๆ พี่น้อง บรรยากาศภายนอกนี่ฝนตกพี่น้องเอ้ย เนาะ ไผผูกแล้วก็ถอยออกไปนั่งข้างนอกถ้า แล้วก็ให้ผู้ใหม่เข้ามาผูกเด้อพี่น้องเด้อ เจทางฝั่งไทย นางกินคำกระผูกกับเพิ่นแน่เด้อ ลูกสาว ลูกสาวผู้เดียวเนาะ 2,000 แล้ว ลูกสาวกุ๊กกุ๊นหน้า ลูกสาวหล่ากุ๊นหลัง ทางพ่อขิงเฮาเทื่อหน้าสิเอาผู้ชายเพิ่นว่าให้มันได้คู่ เอาเขยเอาไพร่เด้อ ยับออกไปโลดก็ได้แม่ ยับ ปิดหน้าไปทางพุ้นก็ได้ ไวไป เอาไปนำเด้อขันเจ้า เอาไปโลด นี่ เอาเงินใส่น้ำเดียวก็ได้ แต่ว่าไกลถือไปตลอด เพราะว่าสิได้เบิ่งทางเด้ สิตุ้มหุ้มลูกเต้าบ่ เอาพี่น้องเฮาที่ว่าได้มาร่วมในงานขึ้นบ้านใหม่เนาะ ตามคำไปฮ้องไปหา ก็ถือว่าได้ผูกแขนให้เพิ่นเด้อ เป็นที่ระลึกในการในงาน เพื่อให้ลูกหลานเฮาสุขจุ่มสุขเย็นเนาะ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี เพิ่นว่าเนาะ ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น สมดังมโนหวังเด้อ เจ้าภาพเฮา ส่วนว่าโรคาหยังอย่าได้มีมาต้อง ขอให้เงินทองล้นเกินคนในโลก ความมีบุญกุศลส่วนนี้ ขอให้เป็นสัตว์สักแก้วสะพานทองทองนัง ให้สำเร็จความหวังดังมโนนึกไว้ใจเจ้าปรารถนา ส่วนญาติพี่น้องของพวกเฮาที่ได้มาร่วมในการงานก็คือการพิเศษก็คือ